หมึกทาโกะยักษ์นะจ๊ะพี่น้อง นี่ ป๊าด นี่ เยิ้มๆ หางหน่อย สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่เอาบองโอนกรุบกรุบคะเนียเนาะ จะกลับมาพ้อกันอีกแล้วนะคะ กับสาวแหล่บ้านๆ หน้าบ้านๆ คือเก่าอีกแล้วจ้า มื้อนี้สาวแหล่ได้แนวใดมาสู่กินคะ นี่เลยจ้ะ ตึ้ง สาวแหล่ได้กุ้งสดมาแจมหน่อยนึงกับหมึกทาโกะยักษ์นะจ๊ะพี่น้อง นี่ ป๊าด นี่ เบิ่งแน่ ตาแซ่บบ่จ๊ะ นี่ คือเอเลี่ยนบ่หมู่เจ้าว่าพี่น้อง นี่เนาะจ๊ะ กับน้ำจิ้มรสเด็ด เปรี้ยวจี๊ดจ๊าดแซ่บสะใจ มาเลยจ้ะ จวดโลด ผักก็มีบักเลดิด ส่ำนี้เลยจ้ะ กุ้งสดก่อนค่ะ กุ้งสดก่อนเลยจ้ะพี่น้อง แกะเปียกใส่นี่เลยค่ะ เป็นจั่งใดคะหมู่เจ้า สบายดีบ่จ้า สาวแหล่สบายดีเด้อจ้ะ นี่ มา หายไปดน ก็มาอีก ปวงนะจ๊ะ มา โอ้ย พี่น้องเอ้ย หมู่เจ้า เบิ่ง โอ้ย สุดยอดน้ำจิ้มเลยพี่น้องเอ้ย มา แซ่บแฮงจ้ะ มาเบิ่งหมึกใหญ่เฮา นี่ค่ะ ปลาหมึกยักษ์เฮา หมึกทาโกะมั้งเนาะ เขาเอิ้นเนาะ กรุบๆ อร่อยเวอร์ แซ่บคักหมู่เจ้า กุ้งลายเสือจ้ะ ตัวใหญ่ๆ สาวแหล่เป็นคนที่กินกุ้งไม่น่าเสียดายเลยจ้ะ เพราะว่ากินได้ทุกส่วน เหลือแต่เปียกอย่างเดียว เปลือกค่ะ ที่เอาออก กินได้ทุกอย่าง มาจ้ะ แกะแล้ว เบิ่ง เยิ้มๆ บักนาวหั่นแว่น ช่วงหัวเพิ่นจ้ะ น้ำจิ้มสุดยอดเลยจ้ะหมู่เจ้า มาเด้อจ้ะ หัวเพิ่นจะเหนียวจักหน่อยนึงก็สุดยอด หางหน่อย แซ่บเด้อจ้ะ น้ำจิ้มสุดยอด กุ้งแซ่บ สิเลย เฮ้ย ว้าย สุดยอดเลย เบิดคำสิเว้าเลย บ้านเฮาหาเฮ็ดกินง่ายเนาะจ้ะ หาง่าย ไปหากินเด้อจ้ะหมู่เจ้าเด้อ นี่จ้ะ กรุบกรุบ ซ่บ กุ้งแซ่บคัก เดี๋ยวมื้อหลังสาวแหล่สิมาเฮ็ดกินแต่กุ้ง เฮ็ดแบบนี้ กินแต่กับกุ้งเนาะจ้ะ กุ้งแซ่บ ยอมรับกุ้งแซ่บกว่าปลาหมึกเลยจ้ะ เนื้อเพิ่นเด้ง หวานจ่วยๆ ฝนตก แต่ตอนนี้แดดออกแล้วพี่น้อง หิมะ ก่อนหน้านี้ 2 มื้อ หิมะตกมาแต่ไส ว่าเบิดแล้วก็ยังมาอีกอยู่จ้ะ เผ็ด เผ็ดจ้ะ ไปแล้วพระเจ้า เหลืออยู่หน่อยเดียวครึ่งนึง ตำใส่พุง หม่องโตเพิ่นจะเหนียวเนี่ย ขาวจั๊วะเลยข้างใน เอาตำใส่บักหุ่งก็ได้หมู่เจ้า สาวแหล่สิกินสองตอนนี่นะจ๊ะ บักนาว จุ่ม แซ่บ จุบๆ จับๆ จบๆ พ้อกันใหม่คลิปหน้า ขอบคุณที่เข้ามาติดตามรับชมเป็นกำลังใจให้สาวแหล่หลายๆ เนาะจ้ะพี่น้องจ้า จุบๆ จับๆ จบๆ พ้อกันใหม่คลิปหน้าจ้ะ บ๊ายบาย บ๊ายบายจ้า